ญาติผู้ล่วงลับก็บ่แน่ใจว่าสิได้นำเฮาหรือบ่ บ่ง่ายปานใดเด้ เบิ่งดีๆ โยม ชีวิตเนี่ย เป็นของอัศจรรย์ ชีวิตเป็นของมีค่า แต่ว่าเวลาของชีวิตมันน้อย เฮาอยู่ในโลกนี่ชั่วครู่ชั่วยาม โลกบ่แม่นของเฮาเด้ คันเฮาบ่เข้าใจในคำสอนของพระพุทธเจ้า บ่พิจารณาตามความเป็นจริง เฮาก็สิพากันหลงระเริง หลงในยศ ในตำแหน่ง ในฐานะความเป็นอยู่ ว่าเจ้าของคัก ว่าเจ้าของประเสริฐ ดีกว่าเขา คักกว่าเขา